일상 속에 스며드는 예술을 전하는 노바 앙상블입니다. 지역의 이웃을 살피고 더 나은 공동체를 만들어가기 위해 애쓰시는 여러분의 걸음에 오늘 이 시간이 작은 쉼과 위로가 되기를 바랍니다. 노바 앙상블은 음악을 통해서 사람과 사람, 마음과 마음을 잇는 연주를 이어가고 있습니다. 첫 곡으로 들려드릴 곡은 서로를 향한 작은 배려와 관심이 우리 사회를 더욱 환하게 밝히는 종소리처럼 퍼져나가기를 바라는 마음으로 준비했습니다. 이제 곧 크리스마스라서요. 실버벨 준비했습니다. 함께 들어주시면 감사하겠습니다.